안녕하십니까. 안녕하세요. 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 먼저 저희가 오늘 아침에 일찍부터 와서 이 제품을 설치를 했는데 설치 과정이 어떠셨는지요? 제가 저 다락방에 올라가서 창문으로도 보고 했는데 깔끔히 잘 하시는 것 같아요. 아, 감사합니다. 그리고 저희 벽난로에다 지금 불을 폈습니다. 불을 붙였는데 붙이기 전에 상상하셨던 거랑 어떻게 다른지요? 열기도 좋고 잘 타고 따뜻하고 좋네요. 아유, 감사합니다. 그 저희 이 태양벽난로를 구입하시는 계기가 어떻게 되시는지. 이거를 첫째는 저 산등리 집주인데 가서 봤고요. 벽난로 놓은 거를. 그 처음에는 놀까 했는데 돈이 너무 비싸더라고요. 근데 안 놀라고 포기를 했는데 하도 우리 큰딸이 우리 애들이 엄청 추위를 해요. 딸들 셋인데. 큰딸이 인터넷에 찾아보고 그러니까 이게 좋다고. 그래서 이것도 왔어요. 아유, 감사합니다. 그리고 만약에 주변에 이 벽난로를 놓으시고 싶어 하시는 분도 있으실 건데 어떻게 많이 권해주실 생각이 있으신지요? 그렇지, 그래야죠. 소개해드려야죠. 놓고 싶어 한 사람이 있으면은. 아이고, 감사합니다. 이렇게 따뜻하게 겨울 나시고 제가 어려운 인터뷰 응해주셔서 감사합니다. 감사합니다. 감사합니다.